ญาติโยมหลายท่านหลายคน ไปซื้อผ้าไตรจีวร ไปถวายพระสงฆ์ตอนวันเข้าพรรษา คือวันอาสาฬหบูชา เสร็จแล้ว ปรากฏว่าผ้าไตรแกะออกมา แต่ละผ้าไตรนี่อยู่ในซองกระดาษอย่างดี แล้วก็หุ้มพลาสติกอย่างสวยงาม ตึงเป๊ะ ตุนตูนพูนพูน ผู้ซื้อก็ดีใจว่า โอ้ ไตรนี่คือสิผ้าหนาผ้าดี อันนี้แสดงว่าผู้ไปซื้อนี่บ่ได้แกะเบิ่งเลยนะ เพราะนั้นโยมต้องจื่อ โยมต้องจำ อย่าให้มีรอบที่สอง ซื้อผ้าไตรร้านใดก็ตาม ร้านใหญ่ปานใดก็ตาม คันบ่ได้แกะเบิ่งอย่าซื้อเด็ดขาด อย่างนี้เลย อย่าสิไปง้อ รถยนต์คันละล้าน เขายังขี่เลาะจนเมื่อยเขาจังซื้อ ผ้าไตรจีวรนี่ไตรละ 3,000 คันแบบแพงแบบดี ผ้าสังฆาฏิสองชั้น หยิบดูคู่ จังไตรละ 5,000 5,000 บาทนะ อันนี้ให้ข้อมูลญาติโยมไว้ อาตมาบ่ได้เคยขายผ้าไตรดอก โยมเขาถวายมาจังฮู้จัก คันร้านใดก็ตามบ่ได้ให้เฮาแกะผ้าเบิ่ง ผ้าไตรนี่เฮาอยากเบิ่งว่าหนึ่งจีวรหนึ่งผืน จีวรสอง ผืนที่สองเป็นผ้าสังฆาฏิ สามผ้าสบงผ้านุ่งอย่างดี สามมีผ้าประคดรัดเอวอย่างดี ดึงบ่ขาด สองคนดึงบ่ขาด นี่นะโยมนะ คันบ่มีสามสี่ชิ้นนี้ อย่าเอา ยกเว้นเขาให้ซื่อๆ อันนี้ที่สิเว้าให้โยมฟังนี่ก็คือว่า ผ้าไตรยัดไส้ ที่มันตุนๆ เป็นแพ็คหนาๆ นั่น มีแต่เศษผ้ายัดอยู่ข้างใน เอาผ้าจีวรผืนเดียวห่อ นี่เกิดขึ้นแล้วในสังคมมนุษย์ เกิดขึ้นอยู่ไส โยมก็จังติดตามหาเอา ปรากฏว่าศรัทธาเจ้าภาพผู้ซื้อมา ก็ถวายด้วยความดีใจ เพราะว่ากล่องกระดาษก็อย่างหรู กล่องกระดาษอย่างหรู สวยงาม มียี่ห้อ พุ้นได๋ แต่ว่าถวายพระมาแล้ว พระก็ดีใจคือกัน โอ้ สิได้ห่มผ้างามตั๊ว ฟ้าวแกะ ครูบาก็ได้ แกะออกมา โอ้ มีแต่เศษผ้าทั้งนั้น มีผ้าจีวรผืนเดียวห่อ ให้เป็นรูปเป็นร่างผ้าไตร นอกนั้นก็คือเศษผ้า อันนี้เอิ้นว่า น่ะ นั่น เพราะฉะนั้นแม่ออกพ่อออกเด้อ ให้พากันจื่อแหน่ สิทำบุญทั้งที เฮาอย่าถูกหลอก แล้วก็อย่าตกเป็นเหยื่อโจรนะ แล้วก็พระก็หลงดีใจได้ว่าโยมถวาย โอ้ ผ้านี่ เบิ่งกล่องยี่ห้อนี่ เพิ่นก็สิพอฮู้นะว่า โอ้ คันแนวนี่ผ้าดี แกะออกมานะโยมเอ้ย ผ้าจีวรผืนเดียว ห่อเศษผ้า ผ้าเศษซุมนั่นก็ใช้ได้อย่างเดียวก็คือไปเฮ็ดผ้าถูพื้นกุฏิพอได้ หรือไปหยิบต่อกันเฮ็ดผ้าเช็ดเท้าก็พอได้ เพราะว่ามันบ่แม่นผ้าจีวรในอาจารย์พระครู บ่จักผ้าสีดำ สีแดง สีเขียว สีขาว ยัดใส่นั่นสารพัดผ้าเด้ มันบ่แม่นผ้าจีวรที่ว่าเศษผ้าเนี่ย